Chapter 21. Ἀναβλέψας δέ, εἶδεν τοὺς βαλλόντας τὰ δῶρα αὐτῶν εἰς τὸ γαζοφυλάκιον πλουσίους. Εἶδεν δέ τίνα καὶ χεῖραν πενικρὰν βαλλοῦσαν ἐκεῖ 2 λεπτὰ. Καὶ εἶπεν· Ἀληθῶς λέγω ὑμῖν ὅτι ἡ χεῖρα ἡ πτωχὴ αὕτη πλέον παντῶν ἐβάλλεν. Ἁπάντες γὰρ οὗτοι ἐκ τοῦ περισσεύοντος αὐτοῖς ἐβάλλον εἰς τὰ δῶρα τοῦ Θεοῦ, αὕτη δὲ ἐκ τοῦ ὑστηρήματος αὐτῆς ἁπάντα τὸν βίον ὃν εἶχεν ἐβάλλεν. Καὶ τινῶν λέγοντων περὶ τοῦ ἱεροῦ, ὅτι λίθοις κάλοις καὶ ἀναθέμασιν κεκοσμῆται, εἶπεν· Ταῦτα ἅ θεωρεῖτε ἐλεύσανται ἡμερᾗ ἐν αἷς οὐκ ἀφεθήσεται λίθος ἐπὶ λίθῳ, ὃς οὐ καταλυθήσεται. Ἐπηρωτήσανται αὐτὸν λέγοντες· Διδάσκαλε, πότε οὖν ταῦτα ἐσθαί, καὶ τί τὸ σημεῖον ὅταν μελὴ ταῦτα γενέσθαι; Ὁ δὲ εἶπεν· Βλέπετε μὴ πλανηθῆτε· πολλοὶ γὰρ ἐλεύσανται ἐπὶ τῷ ὀνόματί μου λέγοντες ὅτι ἐγώ εἰμι, καὶ ὁ καιρὸς ἤγγικεν· μὴ οὖν πορευθῆτε ὀπίσω αὐτῶν. Ὅταν δὲ ἀκούσητε πολεμούς καὶ ἀκαταστασίας, μὴ πτωηθῆτε· δὴ γὰρ ταῦτα γενέσθαι πρῶτον, ἀλλ᾽ οὐκ εὐθέως τὸ τέλος. Τότε ἔλεγεν αὐτοῖς· Ἐγερθήσεται ἔθνος ἐπὶ ἔθνος καὶ βασιλεία ἐπὶ βασιλείαν· σείσμοι τε μέγαλοι κατὰ τόπους καὶ λίμοι καὶ λοίμοι ἔσανται, φοβῆτρά τε καὶ σημεῖα ἀπ᾽ οὐρανοῦ μέγαλα ἔσται. Πρὸ δὲ τούτων παντῶν ἐπιβάλλουσιν ἐφ᾽ ὑμᾶς τὰς χεῖρας αὐτῶν καὶ διώξουσιν παραδιδόντες εἰς συναγωγὰς καὶ φύλακας ἀγόμενους ἐπὶ βασιλεῖς καὶ ἡγεμόνας ἕνεκεν τοῦ ὀνόματός μου. Ἀποβήσεται δὲ ὑμῖν εἰς μαρτύριον. Θésθε οὖν εἰς τὰς καρδίας ὑμῶν μὴ προμέληταν ἀπολογηθῆναι. Ἐγὼ γὰρ δοσῶ ὑμῖν στόμα καὶ σοφίαν, ἣ οὐ δουνησόνται ἀντίπειν οὐδὲ ἀντιστῆναι πάντες οἱ ἀντικείμενοι ὑμῖν. Παραδοθήσεσθε δὲ καὶ ὑπὸ γονέων καὶ συγγενῶν καὶ φίλων καὶ ἀδέλφων, καὶ θανατώσουσιν ἐξ ὑμῶν. Καὶ ἔσεσθε μισούμενοι ὑπὸ παντῶν διὰ τὸ ὄνομα μου. Καὶ θρίξ ἐξ τῆς κεφαλῆς ὑμῶν οὐ μὴ ἀπολεῖται. Ἐν τῇ ὑπομονῇ ὑμῶν κτισάσθε τὰς ψύχας ὑμῶν. Ὅταν δὲ ἰδῆτε κουκλούμενην ὑπὸ στρατοπεδῶν τὴν Ἱερουσαλήμ, τότε γνῶτε ὅτι ἤγγικεν ἡ ἐρήμωσις αὐτῆς. Τότε οἱ ἐν τῇ Ἰουδαίᾳ φευγέτωσαν εἰς τὰ ὄρη, καὶ οἱ ἐν μεσῷ αὐτῆς ἐκχωρέτωσαν, καὶ οἱ ἐν ταῖς χώραις μὴ εἰσερχεσθώσαν εἰς αὐτήν. Ὅτι ἡμέραι ἐκδικήσεως αὐταὶ ἔσιν, τοῦ πλησθῆναι πάντα τὰ γεγράμμενα. Βαὶ δέ ταῖς ἐν γαστρὶ ἔχουσais καὶ ταῖς θηλαζούσαις ἐν ἐκείναις ταῖς ἡμέραις. Ἔσται γὰρ ἀνάγκη μέγαλη ἐπὶ τῆς γῆς καὶ ὄργη ἐν τῷ λαῷ τούτῳ. Καὶ πεσόνται στόματι μαχαίρας καὶ ἐκμαλωτισθήσονται εἰς πάντα τὰ ἔθνη, καὶ Ἱερουσαλὴμ ἔσται πατούμενη ὑπὸ ἐθνῶν, ἀκρὶ πληρωθῶσιν κέροι ἐθνῶν. καὶ ἐσθαὶ σημαία ἐν ἡλίῳ καὶ σελήνῃ καὶ ἀστροῖς καὶ ἐπὶ τῆς γῆς συνοχὴ ἐθνῶν ἐν ἀπορίᾳ ἠκούσεις θαλάσσης καὶ σαλοῦ. ἀπὸ ψυχοντῶν ἀνθρώπων ἀπὸ φόβου καὶ προσδοκίας τῶν ἐπερχομένων τῇ οἰκουμένῃ, αἱ γὰρ δυνάμεις τῶν οὐρανῶν σαλυθήσονται. Καὶ τότε ὄψονται τὸν υἱὸν τοῦ ἀνθρώπου ἐρχόμενον ἐν νεφελῇ μετὰ δυνάμεως καὶ δόξης πολλῆς. Ἀρχομενῶν δὲ τούτων γίνεσθαι ἀνακουύψατε καὶ ἐπάρετε τὰς κεφαλὰς ὑμῶν, διότι ἤγξε ἡ ἀπολύτρωσις ὑμῶν. Καὶ εἶπεν παραβολὴν αὐτοῖς· Ἴδετε τὴν σῦκην καὶ πάντα τὰ δένδρα. Ὅταν προβάλλωσιν ἤδη μπλέποντες ἀφ᾽ ἑαυτῶν, γινώσκετε ὅτι ἤδη ἤγγυς τὸ θύρος ἐστιν. Οὐτῶς καὶ ὑμεῖς, ὅταν ἰδῆτε ταῦτα γινόμενα, γινώσκετε ὅτι ἤγγυς ἐστιν ἡ βασιλεία τοῦ Θεοῦ. Ἀμὴν λέγω ὑμῖν ὅτι οὐ μὴ παρελθῇ ἡ γενεὰ αὕτη ἕως ἂν πάντα γενηῖται. Ὁ οὐρανὸς καὶ ἡ γῆ παρελεύσονται, οἱ δὲ λόγοι μου οὐ μὴ παρελθόσιν. Προσέχετε δὲ ἑαυτοῖς, μήποτε βαρηθώσιν ὑμῶν αἱ καρδίαι ἐν κραυπάλει καὶ μέθει καὶ μεριμναῖς βιωτικαῖς καὶ ἀφνιδιὸς ἐφ᾽ ὑμᾶς ἐπιστῇ ἡ ἡμέρα ἐκείνη. Ὡς πάγις γὰρ ἐπελεύσεται ἐπὶ πάντας τοὺς καθήμενους ἐπὶ πρόσωπον πάσης τῆς γῆς. Ἀγρυπνεῖτε οὖν ἐν πάντι καιρῷ, δεομένοι ἵνα καταξιωθῆτε ἐκφύγειν πάντα τὰ μέλλοντα γενέσθαι καὶ σταθῆναι ἐμπρόσθεν τοῦ υἱοῦ τοῦ ἀνθρώπου. Ἦν δὲ τὰς ἡμέρας ἐν τῷ ἱερῷ διδασκών, τὰς δὲ νύκτας ἐξερχόμενος ἐβουλίζετο εἰς τὸ ὄρος τὸ καλούμενον ἐλαιών. Καὶ πᾶς ὁ λαὸς ὤρθριζεν πρὸς αὐτὸν ἐν τῷ ἱερῷ ἀκουεῖν αὐτοῦ.